필수동 캠핑장의 7월 모닥불 신앙송을 시작하겠습니다. 오늘 좀 본인 소개 좀 간단히 해주시죠. 안녕하세요. 저는 제천에 살고 있는 최글라라입니다. 모닥불이라는 시를 어디에서 보았는데 너무 아름다워서 한번 읽어보겠습니다. 모닥불을 피워놓고 어두운 밤을 지새우네. 소나무 가지를 던져넣자 작은 불꽃들이 타오르네. 바람은 불꽃을 흔들고 나뭇잎은 춤을 추네. 모닥불은 나를 덮이고 소나무 향기는 나를 취하게 하네. 풀벌레 소리와 부엉이 울음소리, 불나방들이 불가로 몰려든다. 밤하늘 저 많은 별들이 쏟아질 듯 나를 주시하네. 아, 이 순간은 영원할 것 같네. 여름밤에 이렇게 어울리는 시를 잘 들었습니다. 직접 읽어보시니까 어떠신가요? 괜히 내가 그게 무슨 시인이 된 것 같은 기분이 드네요. 내가 이 자리에 있다는 게 참 좋은 것 같아요. 네, 이렇게 참여해 주셔서 대단히 감사합니다. 즐거운 캠핑 보내세요.